잊고 있던 우리 감수성의 담비가 되어줄 시들을 만날 수 있는 시간입니다. 본격 낭독, 시를 잊은 그대에게. 심야 북카페에서 마련한 이 특별한 시 낭독회. 조지훈의 3호, 신달자의 너의 이름을 부르면, 배연일의 사랑은 그렇게 오더이다. 함께 감상해 보시죠. 3호 조지훈. 사랑을 다해 사랑하였노라고 정작 할 말이 남아있음을 알았을 때 당신은 이미 남의 사람이 되어 있었다. 불러야 할 뜨거운 노래를 가슴으로 죽이며 당신은 멀리로 이뤄지고 있었다. 하마 곱스런 눈웃음이 사라지기 전 두고두고 아름다운 여인으로만 잊어달라지만 남자에게 있어 여자란 기쁨 아니면 슬픔. 다섯 손가락 끝을 잘라 핏물 5선 그어 혼자라도 외롭지 않은 밤에 울어버리라. 울다가 지쳐 멍든 눈 흘김으로 미워서 미워지도록 사랑하리라. 한 잔은 떠나버린 너를 위하여, 또 한 잔은 이미 초라해진 나를 위하여, 그리고 한 잔은 너와의 영원한 사랑을 위하여, 마지막 한 잔은 미리 알고 정하신 하나님을 위하여. 너의 이름을 부르면 신달자. 내가 올 때 왜 너는 없을까? 배고픈 늦은 밤에 울음을 참아내면서 너를 찾지만 이미 너는 내 어두운 표정 밖으로 사라져버린다. 같이 울기 위해서 너를 사랑한 건 아니지만 이름을 부르면 이름을 부를수록 너는 멀리 있고 내 울음은 깊어만 간다. 같이 울기 위해서 너를 사랑한 건 아니지만 사랑은 그렇게 오더이다. 배연일. 아카시아 향내처럼 5월 해걸음의 실바람처럼 수은등 사이로 흩날리는 꽃보라처럼 7빛깔 선연한 무지개처럼 사랑은 그렇게 오더이다. 휘파람새의 결 고운 음률처럼 서산마루에 번지는 간빛 노을처럼 은밀히 열리는 꽃송이처럼 바다 위에 내리는 은빛 달빛처럼 사랑은 그렇게 오더이다.